ఇప్పుడు రన్ అవుతుంది. వస్తుంది. ఏం చేస్తున్నావమ్మా? మార్కెట్కి పోయినా, నాకు కావాల్సిన కూరగాయలంతా తెచ్చుకున్నా. మా చేసి పెట్టేదానికి రోజుకి ఒక రకము. ఇది పాలాకు, చిరాకు, టమాటాలు, చిక్కుడుకాయలు, వంకాయలు. వంకాయతో ఏం కూర చేస్తామా? తీగూర చేస్తా, తీగూర చేస్తా, ఉల్లిగడ్డ చేస్తా, చపాతీలకి, బీట్రూట్ చేస్తా, క్యారెట్ చేస్తా, పులిహోరకి నిమ్మకాయ చేస్తా, కాకరకాయ చేస్తా, ఒకరోజు అనపకాయ చేస్తా. రోజుకి ఒక రకం చేస్తా. ఇది వచ్చి పచ్చనిపప్పు వేసి గోసి వచ్చేస్తా. తీగూర చేస్తాను టిఫిన్లకి ఎక్కువ. మార్కెట్కి పోయాను కాబట్టి నాకు ఏమేమి కూరగాయలు కావాలనో ఆ కూరగాయలన్నీ తెచ్చుకుందా. రోజుకి ఒక వెరైటీ చేస్తా. మామిడికాయ తీసుకున్నా, మామిడికాయ మునక్కాయ పప్పు సాంబార్ చేస్తానికి. ఇంకా కొత్తిమీర, అల్లము, ఎర్రగడ్డలు, టమాటాలు మొత్తం తెచ్చుకున్నా. పంది చిక్కుడుకాయ బాగున్నాయని పంది చిక్కుడుకాయలు తెచ్చుకున్నా. తాలింపు బాగుంటాయి అనేసి. అంటే వారానికి ఒకసారి మార్కెట్కి కాయలు తెచ్చుకుంటా. మనకు సరిపోయిన కూరగాయలు రోజుకి ఒక రకం. మామూలుగా చికెన్ మటన్ అయితే ఎక్కువ తినకుండా అంత కాయగూరలతోనే పిల్లలకు మంచిది, ఆరోగ్యానికి మంచిది. ఈ పుండే జబ్బులకి ఈ కాయగూరలు తింటే బాగుంటుంది అని మొత్తం కాయగూరలు తెచ్చుకున్నా. ఇంకా తెచ్చి రోజు ఒక రకము 2 రకాలు చేస్తాను. మీరు కూడా మార్కెట్కి పోయి తెచ్చి పెట్టి ఫ్రిడ్జ్లో పెట్టుకొని రోజు 2 రకాలు చేసుకోండి. ఆరోగ్యంగా బాగుంటారు. నా వీడియో గారు మీకు నచ్చినట్లయితే ఒక లైక్ కొట్టండి, సబ్స్క్రైబ్ చేసుకోండి.